วัสดีจ้า มาดามสุยสาวเมืองสกลนครชาแนลจ้ะพี่น้องจ้า สามีค่ะพี่น้องค่ะ สามีหัวเราะค่ะ หัวเราะมาดามสุยค่ะพี่น้อง โอ้ย มื้อนี้ โอ้ย สามีเฮ็ดให้หัวเนาะ หัวใส่กล้องใส่พี่น้องละบาดนี้ โน โน สต็อปได้ สวัสดีจ้า มาดามสุยสาวเมืองสกลนครชาแนลจ้ะพี่น้องจ้า บ่ได้กินโดนละค่ะ ตำบักหุ่ง บ่ได้กินตำบักหุ่งโซโดนละจ้ะพี่น้องจ้า สามีมาก็เลยสิหยุ่งๆ แน่นิดหน่อยจ้ะพี่น้อง เนี่ย มื้อนี้ก็เลยมีโอกาสได้กินตำบักหุ่งโซพี่น้องเนาะค่ะเนาะ นี่ค่ะ สั่งแกร็บค่ะ สั่งไลน์แมนมาส่งค่ะพี่น้อง มาค่ะ มากินนำกันค่ะพี่น้องค่ะ มื้อนี้สั่งตำบักหุ่งเอาเนาะค่ะเนาะ กับคอหมูย่างเด้อพี่น้อง ข้าวเหนียว มากไงนึงค่ะ Want some water? Yes, thank you. สามีบริการค่ะ ถามเอาน้ำบ่ว่าซั่น Yeah. ไม่เป็นไร There's water. อันฝรั่งน้อยฝรั่งใหญ่เพิ่นกินอัน KFC ค่ะ มาดามสุยกินนำบ่เป็นหรอกค่ะ นี่ค่ะ มาดามสุยต้องค่ะ ตำบักหุ่งจ้ะพี่น้องจ้า หิวข้าว Thank you. สามีบริการงามค่ะ เอาน้ำมาให้ก็ครึ่งแก้วนะ มื้ออื่นก็ออกพรรษาพี่น้องเนาะ 18 19 ออกพรรษาพี่น้อง ตำบักหุ่งแซ่บขนาดนี้เนาะ คอหมูย่าง สามีกับลูกนั่งกินคนละมุม นั่งกินมุมพุ้นค่ะ นั่งกินคนละมุมพี่น้อง ลูกชายนั่งลง นั่งรอก่อนลูก ลูกชายหล่าค่ะพี่น้องค่ะ กินอิ่มก่อนค่อยกิน มีกินอิ่มก่อนค่อยกินนะ แซ่บขนาดพี่น้อง ตำบักหุ่ง แม่กับลูกนั่งหันหลังให้ เพิ่นกินบ่ได้ บ่อยากให้เพิ่นลองกินค่ะ เดี๋ยวเพิ่นเคยลองกินนิดนึงแล้วเพิ่นแบบบ่สบายเลยค่ะ ท้องมันปรับบ่ได้เนาะพี่น้องเนาะ สั่งไลน์แมนมาส่ง 30 นาทีได้ อันนี้เจ้านี้เพิ่งสั่งครั้งแรกค่ะ แซ่บค่ะพี่น้องค่ะ แบบนี้ กดซับสไครบ์ เพิ่นเอาไก่ให้ลูกเพิ่น อันนี้ก็โซฟาก็เอาผ้าคลุมไว้ ลูกสาวข่วน มุ่นเบิดค่ะ คลุมไว้ก็เอาบ่อยู่ค่ะ ลูกสาวหลานกับแมวค่ะ น้องแมวค่ะ ข่วนโซฟาก็เลยเอาผ้าคลุมไว้ โอ้ย เอามาให้มันอยู่ มันเที่ยวเอาไก่มาให้ลูกชายหลานเลย ขอบคุณครับ นั่งลง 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 กินนะ อย่าลืม หรือว่าพริก 10 เม็ดเด้อ ระบุลงไป เผ็ดสะใจขนาดพี่น้อง แซ่บๆ ข้าวเหนียวได้ตั้งหลายค่ะ 30 บาทได้หลาย พี่น้อง 30 บาท กินหยังก็บ่แล้วค่ะ เพราะตำบักหุ่งพี่น้องเอ้ย ทิชชู่ เอาทิชชู่ให้หน่อย เอาทิชชู่ ทิชชู่ Ist was? Thank you. โอ้ย นั่งกินจะไม่บ่คักใจแล้วพี่น้องเอ้ย แต่ปูสาดนั่งกินเนี่ย ก็ แซ่บขนาดพี่น้องเอ้ย อาทิตย์หน้าก็กลับแล้วค่ะสามี มาอีกทีก็ปีหน้าแล้วค่ะ กินเพราะว่าปากพี่น้องเนาะ แซ่บหลาย เบิ่งพี่น้องเอ้ย แซ่บหลาย เบิ่ง แซ่บแซ่บ ร้านนี้แซ่บ เดี๋ยวสั่งมากินอีก ร้านนี้แซ่บ คลิปนี้ก็พอแค่นี้เนาะพี่น้องเนาะ คลิปหน้าก็ค่อยเจอกันอีก สุดท้ายนี้มาดามสุยขอขอบพระคุณทุกๆท่านที่เข้ามารับชมและให้กำลังใจมาดามสุย มาดามสุยขอขอบพระคุณมากๆค่ะ ขอให้พี่น้องมีความสุข ความเจริญ ร่ำรวยเงินทอง สุขภาพร่างกายแข็งแรงตลอดยิ่งขึ้นไป สวัสดีค่ะ